ఏంటంటీ? మీ బావ పెళ్లి బట్టలు కుట్టించటానికి టైలర్ గారిని పంపించారు. కొలతలివ్వు. నా పాత ప్యాంటు షర్ట్ ఇస్తే సరిపోతుంది కదా. మా అన్నయ్య టైలర్ గారిని పంపించారంటే ఈ టైలర్ గారు చాలా స్పెషల్ అని అర్థం. పాత బట్టలు ఎప్పుడు కుట్టించారో ఏంటో, ఫ్రెష్ గా కొత్తవి కొలతలేవు శివ. నాకు ఈ బట్టల మీద సోకుల మీద పెద్దగా ఇంట్రెస్ట్ లేదు పూరి. అద్భుతంగా బట్టలు కుట్టిస్తే నా అందమేం పెరిగిపోదు. నా పాత బట్టల కొలత తీసుకున్నంత మాత్రాన నా అందమేం తరిగిపోదు. అంత డిసప్పాయింట్ గా మాట్లాడుతున్నావు. నువ్వు కుట్టించుకునే బట్టల మీద ఇంట్రెస్ట్ లేదా, లేక మన పెళ్లి మీదే ఇంట్రెస్ట్ లేదా? పూరి, ఏంటా మాటలు? ప్రేమించుకుంటున్న మాకు పెళ్లి మీద ఎందుకు ఇంట్రెస్ట్ ఉండదమ్మా? జస్ట్ జోక్ చేశానంతే. పెళ్ళనే శుభకార్యంలో నువ్వే పిచ్చి జోకులు వేయకు శివ. బట్టల మీద నీ అభిప్రాయం ఏమైనప్పటికీ పెళ్లిలో నువ్వు ప్రత్యేకంగా కనిపించాలి. కొలతలిచ్చి తీరాల్సిందే. సరే ఆంటీ. ఏంటి వీడు ఇంత నిరాసక్తిగా ఉన్నాడు? ప్రేమించిన అమ్మాయితో పెళ్ళవుతుందన్న ఆనందం వీడి మొహంలో కనిపించడం లేదేంటి? వస్తాను మేడం. పెళ్లి సమయానికల్లా బట్టలు కుట్టి పంపిస్తాను. వస్తాను బాబు. శివా, శివా, హ్యాపీ వ్యాలంటైన్స్ డే ఇన్ అడ్వాన్స్ మై వ్యాలంటైన్. ఏంటి అలా చూస్తున్నావు? రేపు ప్రేమికుల రోజు. మనలాంటి లవర్స్ అంతా ఒకరినొకరు ఇదిగో ఇలా ముద్దులతో ముంచేసుకుంటారు. బావా బావా, చాలు బావా, ఆపు. ఇదిగో రేపు మాత్రం ఇలా అనకూడదు. ఎన్ని ముద్దులు పెడితే అన్నీ తీసుకోవాలి. బాకీ పడకుండా తిరిగి వడ్డీతో సహా ఇచ్చేయాలి. రేపు ముద్దులతోనే టిఫిన్, ముద్దులతోనే లంచ్, ముద్దులతోనే డిన్నర్. రేపు ముద్దులకి హద్దులు ఉండవన్నమాట. బావా చాలు, హద్దులు లేని ముద్దులు పెడితే ఆయాసం వస్తుంది. ఏదైనా మన సాంప్రదాయం సాంప్రదాయమే బావా. ఆ హద్దుల వల్లనే భార్యాభర్తలు ఒక్కరికొకరు మరింత ముద్దొచ్చేలా ఉంటారు. అబ్బో, భారతీయ సాంప్రదాయాన్ని అవపోసన పట్టినట్టు భలే చెప్తున్నావే బాబు. మీ అసలు ప్రేమికులకి సందర్భం దొరికితే వదులుకోకూడదు, రెచ్చిపోవాలి. రేపు మనం రెచ్చిపోదాం.
బై ద వే రేపు నీకు సర్ప్రైజ్ కూడా ఉంది. బావా ఏంటది? సర్ప్రైజ్ ఏంటో చెప్తే సర్ప్రైజ్ ఎలా అవుతుంది? వెయిట్ చేయి, రేపటి వరకు వెయిట్ చేయి. అమ్మో, ఏదో ఉందని తెలిసాక అదేంటో తెలుసుకునేంత వరకు నా మనసు ఆగదు బావా. ప్లీజ్ అదేంటో చెప్పవా? ప్లీజ్ బావా, ప్లీజ్. అది చెప్పేది కాదు, చూపించేది. నీ మనసు ఎంత ఆతృతగా ఉన్నా రేపటి వరకు ఆగాల్సిందే. గగనానికి భువన